ပြည်သူများလုံးမဲမင်္ဂလာပါဒီကနေ့မှာကျွန်တော်တို့ရဲ့ channel လေးကနေတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူဇေယနာယာမညာရေးသားထားတဲ့အောင်မြတ်တာနဲ့ထူဆန်းသောဘုရားငုတ်တူဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပြည်သူတွေကကျွန်တော်တို့ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့တင်သမျှတွေကိုသိနိုင်အောင်လို့မင်းသားက notification bell လေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျကြည့်ဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျရွှေဘော်ကျိုးမြို့မှာကျိုးစောပါကြီးဆိုတဲ့ဈေးရောက်မှုံဖြောနေတဲ့ဆိုင်းဘုတ်အောက်မှာတော့အောင်မြတ်သားတို့ဆရာတပည့်သုံးယောက်ခိတ္တအနားယူနေကြတယ်။ရွှေဘော်ကျိုးမြို့လို့ဆိုရင်တကယ်တော့ရွာကြီးတစ်ခုတည်းသာပဲရှိနေတယ်လို့မြို့အဝင်လမ်းမကြီးကလည်းတွာလာသူကျိုးတို့ကျဲတဲ့နဲ့အနှဲငယ်ခြောက်ကက်နေရတယ်။မြို့ရဲ့အရှိတ်ဘက်မှာတော့မိုင်းညို့နေတဲ့တောင်ထဲတစ်ခုတည်ရှိပြီးအနောက်ဘက်မှာတော့ငရင်တန်းကြောင့်ပျော်ပြက်ခဲ့မှုတဲ့ဇေဒီပထိုးတွေထိုးထိုးထောင်ထောင်နဲ့တည်ရှိနေကြတယ်။လမ်းမကြီးကတော့မြို့ရဲ့တောင်တဲ့မြောက်ကိုဖြတ်ပြီးတိဆောက်ထားတဲ့အတွက်မြို့ကအိမ်တွေကတော့လမ်းမကြီးရဲ့ဘေးမဲ့ညာဘက်ချမ်းတွေမှာရှိနေခဲ့ကြပါတယ်။ရွှေဘော်ကျိုးမြို့သူမြို့သားတွေကတော့ချမ်းလုံငန်းလုပ်ကင်သူတွေများကြပြီးအချို့ကတော့မြို့ပလာလေလုံငန်းကိုလုပ်ကင်ခဲ့ကြတယ်။စီးပွားရေးအတန်းအသင့်ပြေလည်ပြီးဘာသာရေးကန့်ရှိုင်းကြတဲ့ရွှေဘော်ကျိုးမြို့လေးကိုမယောင်မလဲရောက်လာတဲ့အောင်မြတ်သားတို့ကတော့မြို့ဝင်စရာလေးမှာခိတ္တအနားယူပြီးမြို့ထဲဝင်လာတဲ့အချိန်မှာတော့ကြီးတက်တက်တက်နေတဲ့တကလက်ကဝဲညီနဲ့ကာဂီဘောင်မိကိုဝစ်ဆင်ထားတဲ့အသက်30ပြည့်လူတစ်ယောက်ကလမ်းဘေးမှာထိုင်ပြီးကြွကြွအိတ်နဲ့ထုတ်ထားတဲ့အရာတခုကိုပလုံပလောင်းနဲ့စားနေရကိုမြင်လိုက်ရတယ်။ဟဲ့လူတွေငါ့ကိုမလို့ကြည့်နေ။ငါ့မှာရှိရတွေရောလာမလို့နဲ့တော့ငါစီရလို့နေတော့ညာပန်းတွေတိုင်ပြောလိုက်မယ်။မရင်သိမ်းထားတဲ့မုတ်စိတ်ကျင်ဆွဲတွေနဲ့မြက်ပတ်ပီနေတဲ့ပုံစံဖြစ်နေတဲ့လူရဲ့စကားကြောင့်အောင်မြတ်သားကဘေးဘက်ကိုမျက်နှာလွှဲလိုက်ပြီးမြို့ထဲကိုဝင်လာခဲလိုက်တယ်။အတန်းကြောင့်လမ်းလျှောက်ပြီးချိန်မှာတော့စူယုံစူယုံဖြစ်နေတဲ့လူအချို့ကြောင့်ခြေလမ်းကြီးရပ်လိုက်ပြီးကြည့်လိုက်တော့ဒီပြည်စားပင်တွေစိုက်ထားတဲ့ခြံဝန်းတစ်ခုထဲမှာလဲကျနေတဲ့ကလေးတယောက်ကိုမြင်လိုက်ရပါတယ်။သူ့ရဲ့ဘေးမှာတော့ပြန်ကျန်းနေတဲ့ဈေးဒီအချို့နဲ့အတူမျက်နှာငယ်လေးတွေထိုင်နေကြတဲ့ဆယ်ကျော်သက်လူငယ်များမင်းတို့ကောင်ဒီကွာတလောက်မြင့်တဲ့အပင်ကမှတက်ရတယ်လို့အသက်50ရွယ်လူကြီးတယောက်ကတတိလင်မေမျောနေတဲ့ကလေးကိုပွေထားပြီးဘေးမှာထိုင်နေတဲ့လူတွေကိုပြစ်တင်ကြိမ်းပေါင်းလိုက်တယ်။ကိုဝဲကြီးရှင်စုလေးလို့ဒီကလေးကတတိလင်တာမှမဟုတ်ဘူးဆေးရုံကိုပို့ဖို့လုပ်ရမယ်လေ။ငါကားခေါ်ထားပါရဲ့။ဒါနဲ့ဒီကလေးတွေရဲ့မိဘတွေကိုအတီးပေးအောင်မလား။ကိုဝဲကြီးဆိုသူရဲ့စကားကြောင့်လူအုပ်ထဲကတယောက်ကလည်းအခုတတိလင်းနေတဲ့ကလေးကငွေလေးရဲ့သားမဟုတ်လားဟုတ်တယ်ဦးလေးသူ့အဖေကိုသိလို့လားတမျိုးတည်းသားတွေပဲသိရပါဘောကွာကဲကိုဝင်ရဒီကလေးကိုဆေးကိုခေါ်သားပြီးကျောက်ကသူ့မိဘတွေကိုအကြောင်းကြားပြီးတော့လိုက်လာခဲ့တယ်အောင်မြတ်သားတို့လည်းဘေးနားကနေနားထောင်ရင်ဖြစ်ချောင်းကုန်စင်ကိုသိလိုက်ရတဲ့အတွက်တတိလင်းနေတဲ့ကလေးနားကိုတိုးလာပြီးတော့ကလေးကအကြောင်းလုံးပြီးတော့မေ့သွားတာပြီကျုပ်တက်တဲ့လောက်လှုပ်ကြည့်ပြစီအဲ့လိုပြောတော့ကိုအန်ကြီးကလည်းလောက်တန်ရင်လှုပ်ပေးပါဦးဗျာကျုံမလဲဒီဈေးပင်ကြောင့်နှစ်တိုင်းလိုလိုစင်ုံပုတ်နေရတယ်အဲ့လိုရေရွပြီးတတိလင်းနေတဲ့ကလေးကိုအောင်မြတ်သားလက်ထဲထိုးပေးလိုက်တယ်ဓမ္မနဲ့ရေတပုံးလောက်ရမှာရပါတယ်ရပါတယ်ခဏလေးနော်အနားမှာရှိတဲ့လူတွေကကြပြားကြရနဲ့ဓမ္မနဲ့ရေပုံးကိုယူလာပေးခဲ့တော့အောင်မြတ်သားကဘေးမှာချခိုင်းပြီးကလေးကိုမောင်ကောင်းပေါ်မှာပေးမိထားလိုက်ပါတယ်အပင်ကအတော်ကြီးရတယ်တက်တန်းဘလောက်ရှိပြီလဲကျုပ်ကလေးဘော်တွေကဒီပင်ရှိတာဆိုတော့နှစ်40 50လောက်တော့ကြာပြီချင်းနေအောင်မြတ်သားလည်းဓမ္မနဲ့ရေပုံးကိုဆွဲယူပြီးကလေးပြုတ်ကျနေတဲ့နေရာကိုတဦးနဲ့မြေလန်ကောင်ရေပုံးကိုလောင်းချလိုက်ပြီးတော့အပင်မှာစောင့်ကြံနေတဲ့အဆောင်ရှောင်များကိုကျုပ်ကပဲမြစ်တံရက်ခံပါတယ်ဒီကလေးကအမားကျူးလွန်ခဲ့ရင်လေကျုပ်မျက်နှာကိုထောက်ထားပြီးခွင့်လွှတ်ပေးကြပါတဲ့တော့အနေနဲ့ကလေးပေါ်တံပေးထားလာရှိရင်လည်းပြန်လည်နှုတ်ယူကြဖို့ထက်လောင်းမြစ်တာရက်ခံပါတယ်။အဲ့လိုပြောပြီးနောက်ကိုလှဲလိုက်ရတဲ့ဒီလေးနေတဲ့ကလေးကရုတ်တရက်တတိပြန်လည်လာပြီးတော့ဘေးဘီကိုကြောင်တောင်တောင်မျက်လုံးနေနဲ့လိုက်ကြည့်နေတာကိုမြင်လိုက်ရတယ်။ဟာတတိရလာပြီကွာ။ထူးဆန်းလိုက်ကြ။ဒီလိုစကားဆုံးတာနဲ့တတိရလာတော့သူတို့ကလည်းဒီမျိုးမှာတစ်ခါမှမတွေ့ဘူး။ခင်းသွားရင်လမ်းကြုံလို့ဝေကူညီကြတဲ့ဆရာကြီးများလား။ရက်ကြီးနေတဲ့လူတွေတဲကနေတီးတိုးစကားတန်တွေထွက်လာသလိုတချို့ကလည်းအောင်မြတ်သားတို့ကိုပေါင်ရည်တဲ့မျက်လုံးနဲ့ကြည့်ကဂ
เจ้าหนี้สกัดลายเอาพิอสูจารีเนี่ยสิ่งขณะนี้เราคลีเอมีบารีเจ้าลาบีอาเมียตาวูเจ้าหนี้สกัดแท้ๆสูกาคลีหูพิอก็ตัวแก่จาราจ้าวกูเอ็งที่อ่ะเขาหูข้ายังบีอ่ะเจ้าหนูเลยรีตัวมวยจาราเจ้าละออร่าเลยเจ้าเป้จำไม่เล่นเลยตัวเป้หมดจาราอืมคลีเอ้ยสุราดีรู้ว่าไม่เนี่ยดีด้วยจ้าเป้หูเข้าเลยอะไรมาเล่าบ้านนี้ เจ้าก็เข้าใจเนี่ยจ้าพี่เนี่ยเข้าไม่ลงเองเป็นแบบเช่นว่ามาเข้าพูดลาบอยู่หลังหูดีนั่นเดียนท่าละนะท่านเองเขาดูว่าดีมีโอกาสหนึ่งมาพูดเนี่ยจู่เองมาเข้าบ่าวเจ้าดูว่าแสนเจ้าดูพี่ตัวเองไม่คุณยี่ได้จ้ามาเขาดูว่าดีโลกิสารีด้วยจังเสียเนี่ยจู่เองคุณได้จีเลยสักแค่ไม่เอาไม่อะไรดูเช่นเช่นตัดที่เดียนเลยเราไปกันดิกูเอ็งยี่สักข้าจะเอาเมียตากับป้ามาเปลี่ยนมาเปลี่ยนไปยี่ไปยี่นี่ได้จ้า อาดูว่าเบสที่ขี้ซาจามาเบสีเอลูร์มาชีวาวเชื่อใจยาเทจายาชาวตัวนี้ยังไม่ที่เราตัวนี้มีมาตลอดชีวิตไม่กูนี่ได้จับบ่เปล่าทำไมเชื่อเล่นเล่นไปสุดหรอไปมาเทจามาเสรีดสูเสรีดสาวชีเจ้าดูด้วยเส้นดีวันอาดูสุดหรอเปล่าเจ้าก็เดี๋ยวเรามาสุดหรอที่นี่เจ้าอย่างไม่เทเลยเนี่ยแล้วนี่อาดูรู้เลยคือชั้นซาจับบ่ อเมริกาโรเล็กกวนจีเอไปกับมุกมันเห็นเอาไปแต่พอดูแล้วแค่ไรจ้าเลยอย่าไปยาวดอกกวนจีอ่ะเห็นแค่ไม่ใจส่งเลยส่วนนี้ชัดๆเลยที่จะเห็นเนี่ยเอ็กซ์แคนเกตุลูซาดอบีเจมาเลยจีนวิจารณ์ดูแล้วไปแต่พักงานช้ากันเลี้ยวด้านสกัดจะมีเปลี่ยนเกจจาวารีมาดูรูอันนี้ฮะดีสิเว้ยมาสั่งสิเอสุนะเจ้าอ่ะปั๊บสิรู้เลยวิเจ้าก็เดี๋ยวเทตมาสุดรอแต่ขาดเลยแต่ที่ไม่มี ฉันก็มาเป็นมีอยู่บ้างรู้สิจ๊ะทีมีว่าตะคุตัวจีจามาสิบเมื่อเปลี่ยนจะคู่บุตรคู่เรื่อยๆสิเองเว้ยจะขาดเลยไอ้เปลี่ยนเลยจริงฉันก็รู้จักรู้ไปจะตะคุเรื่อยๆไม่ตัวจีนเราสูบเปลี่ยนเราสิเดี๋ยวจะขาดเลยจะคู่เรื่อยๆแล้วนะจ๊ะอบีจ้าเลยจะมุ่งเลยแล้วคู่เรื่องนี้เปลี่ยนแล้วเปลี่ยนจ้าเราคู่นี้จริงสบู่กูอีสัตว์เดินในใจจ้าเราจะกูกู ลีแลนี่ไอ้ชาเนี่ยใช่ชาเลยเนี่ยเจ้าก็รออะไรรู้เรื่องนี้อ่ะสีเป็นมาเนี่ยก็พี่ยามไม่รู้เช่นเองทว่าอุ้ยว่าสาวช่างนี่เนี่ยผมเองถ้าชอบไปกับมาเข้าหัวพี่ยามบ่เอี้ยเจ้าดูมีว่าเลยที่เราทุ่งชาเนี่ยกี่ชาเลยตัวอุ้ยพี่ยามเลยพี่ยามเราดูสีเป็นส่วนใหญ่ยันนี่มาเอาจากพี่ยามไปทุ่มมาตัวเยอะเอ้ยหูยูอะไรพี่ยามบ่ไม่ก็อยู่เลยอุ้ย มาดูว่าคุณมาเยาว์ดาสุรอเมียดีอ่ะวะตู้เนี่ยไม่ก็ยูมองเจนเนี่ยบรรดาบุบุไอ้ยังเซมิจิตะกันแล้วก็บุอเมียเวทารุยูกันนี่ก็ตะกันแล้วมองเจนลูกคบีก็สานเอาแต่ใจอ๋อถ้าสูยูไม่มาจุ้ยเลยถูกใช่ไหมตะกันแล้วก็ไอ้นี่เนี่ยกางีบ้ามีเวทารุยถูกเจนละอ้าวเจนตู้ก็เปล่าละคนนั้นก็เปล่าเลยเจ้ามาถ้ายังเอาตู้ตู้เดียวกันเลย แต่ช้าตัวเรียบมาลุมาตัวใหญ่อายุมองเจียมาตัวใหญ่ละดิแต่แค่รอมองเจียคิดเป็นอย่างเดียวเสียวเวียดเอาไปเองกันมาดูอายุมองเจียเสียวเวียดเนี่ยละเข้าใจตัวที่มีอยู่สายเอาตัวเสียวเวียนเบาสาดีบ่แต่บอกเลยก็เจ้าลีก็เลยเต้นเต้นสิ่งเดียวไม่เอาไปเอาลีจ้าตัวกูยิ้มแย้มสาดีละที่รู้เนี่ยเต้นเต้นแล้วจะมาหรอมองเจียที่อยากเชียร์ยังจะดู พี่อ่างูดูแบบกูตัวเท่าไรเนี่ยจะขาดเลยเดียวเลยสักครั้งเดียวพี่ชีมอนี่เราบอกมีเนื้อตัวสีเดียวแต่ขาดเลยแต่ส่งเดียวเนี่ยสักครั้งเนี่ยเย็บเช่นนี้เป็นปูซังกูเลยมีเนื้อตัวสีเดียวอายุมองเจียจ้าวเสียงวิชาจะไปแล้วเดี๋ยวไปรูปพี่ตัวสักเดียวบ้างมองเจียมีบารีก็ที่จะห้องเดียวเอ็มยังคอยด้วยจ้าทำไมจะเล่าเรื่องนี้มองเจียที่อยู่เปลี่ยนอะไรไม่ว่าลูกเรียกอะไรมองเจียยังไง ตัวมีบารีก็จ้างจ้าวีอะไรบ่ทีนี้ตอนนี้เราที่มองเจียตัวนี้มาจ้างเราแต่ไม่ตีไม่จ้าวบ่คือเราบอกจะเนี่ยเปลี่ยนยังไงบ่ตัวมีบารีก็ยังเปลี่ยนเราไม่เข้าใจนะเปลี่ยนเข้าใจหรอแต่ไม่มองเจียทุ่งเส้นตัวลาคอบีสวยสานเราไม่ตุยอ่ะเจ้าตัวเราไปดูไล่เช่าไม่ตุยตัวมีบารีเปลี่ยนเราไปเฮ้สวยเนาะไปกันนี่เปลี่ยนบ่ลาแม่งก็ไม่ตีอ่ะ
偏没所谓的听了没有上班都没有。那路路个表演小马上不啊路路几边没他看他都没有过我们老屋里。那时候都没办法没有敢留出个白山 baby, 都都打理杀一道一身边要四面背家呀嘿。没有敢的要到毛巾的要不要我都白骨断路啊哭都修断路尤其差差的。现在有不要我都白骨努力断下。绝表拿表的毛利亚罗得看的脸也是没有断下来。这个表的刚压手不要我都被要逼死完了没毛利亚上面一模的你炸下的。得看的脸白不不也不不那就会不要我都被嘛真不敢比小段里下来。那就没有明显的表下来。无极表不压手毛巾谁一起你啊大门没了。走路走路的第一压手毛巾啊哭都撇着这种的要也不要干嘛给我的秘密。啊公路呢我都路路对呀呗。咱们毛巾要把图过吧那干嘛看他瞧看你啊好吧。地方大叔走路里的危险嘛也很难给到看你啊没见吗也很难给某有的老你。我都路也咱们得拉着你了散步了不要没了呵呵。我问你是看着阿弥达路西亚的贝瑞和贝贝一模来个这个玩意儿让他再来一下吧。林在瑞个银行某某干的美丽包括的飘飘站里的暗用的钱嘛咯。奥妙大爷一些市面上没得不等啊前年干的大洋上出宝拿给吧。这大哥在那勾起的那个西北包干的穿了那个的地他们来打仗没得不理那个人来比较。这样但不要的交易啊这个标准啊这个姑娘心里的啊。而一路没来着在那些人啊不摸见那个穿了给的。等表的那表就困不完。等周夜时有拉药去吧。而一路困不来到的随便我刚的路地要交比例你他空心拉给吧。等下不对的。就刚随便把你也对吧。等有一组比波大的你找我下来吧。下吧。诈骗把张扬扬表现出来。你俩周你也比我过困不到没这点可以有。谁要面对到钱了背来点数表现了。可以说低头吧喂。把路谁来嘛把路请下来。等我整理的背包我带着一瓶该你我出币大家谁都比楼看病。这个老太不都把他们都那样表白给你们来谁笑来吧咯。老的苦啊谁要路要你啊都说地里面。不都要地里面。不要高度把你也都有表上吧。等下把路递给啥我拿票啊。下路我培养高度呢熊猫警长表表给的地前半身股吧先表家妈妈路拿票呀了吧。就拿来吧比。等下稍稍你的都把猫皮啊就都时间差比吧。地路说呢就表示下高明我变个比吧。刚吧比等下变个比吧。后面的困住来着呢周边眼里的都啊西面包括心里亚的在带里呢高台看表轨断给毛人。没人收到自己被关上了呢。前来亚里穿看你家来亚里在场累积来着高比周地过周围今天带来的无人机构你来亚毛人。毛巾呢断对没有变无意哦高比周地呢没变哪里。赛规呢变得让他住了也今天啊高比来亚的路亏来衰感提的哈。还没搞定了。别啊亏了亏了你赛规呢上路了没地方呜。电来了嘛啊脑干你当来了比下铺楼的。咱们哪要的呢得给给我比啊没够比上路。哇嘛屁来不。多少地方哦老师亏有个位置处理啊。他呢没那么忙进我下笔就爬了不。你啊我一边边的掌握生命上来耶。忙进骗你两个咕噜下来的路天堂也这样嘛。阿都说我来来看。毛巾我啊他没你黑的你也比你长出了谁的他们骗得我过过。后面大陆呢我问你这个我来看你呢前世个狗皮马唱一个少女来吧人。可那里的可毛多的人我上个穿到的我问你啊。这街边啊不如我一天要你啊那么地步。我都说哪里几匹毛。而一路表来着蓝鲸来着什么阿克亚人的家暴在一衰场的阴边过。你对来吧
为着那些干养路，在那太平间了吧？第一上轿我那个妈妈撇着路表扬的。咦，好了，大家快点拿药单来，二百了。我拄着边家家的，我弟弟嘛后背有背。我眼睛让阿弥大哥祈求来呗，毛巾站里的谁也是个靠大黑来着。谁也个要着毛巾也一样个没对呀呗，哎呀手呢抽他的，为啥抽过他没对来呀的？看来你的地方没你话的，我老偏路，地里嘛没细呀嘞，没地方。我一表的路，毛巾啊就地娘家了。俺老着俺来没表的不，俺路着不溜溜钱的。这老路谁的表的事业不多少钱的？我一来就心里吧嘛。俺路着啊，谁的表的不怕他冷嘛嘞？俺一年个六表的哦。地里你俩进来的帮你端路嘛。真的话，俺都讲的是什么啥的哩？刘艳瑞说了，苏三姐在西家嘛不？给吧给吧，端来上来，我一边来不给完没？我问几个阿面大路个西江的南边边，南马几个偏干，俺老板嘴里别的把个靠上端来的。有人二三年的水泡就没有力量的，哪一个老南下北京嘛咯？今年月站在这个表江里的，嘴里好别出个三点面对给家玩的。不过水泡若偏要表家给的个人啊，第一次如把踢开是个样的。他说。你也到家里面呗。后天俺就说耶，没有干的呀，谁为个表面木静静看看，就啥给家伙。为了俺家是谁为表面木供时间比较嘛，另外表面对，啊供完小工啦。哪里对对多吃到无上表面对，啊谁慢慢拉低了张罗表家的。而你老板的车子里来就啥家里面，闹些的为哪张，不都嘛特别要么露爷家罗啦，啊苦吃几呗。找土山那边哦，他找来第二号，照样不走嘛，没拉也家了哦。阿面大佬来这里点的系列，把个小拉开了，欧宝在那骗你呢，这里的书谁要嘛咯？没家底的阿妈不做他的，不要来呢，没来过面对来呀。我一表了不走嘛，没拉也无所谓。可家咯，没来不要来的呢，不做他嘛啦。难道难道来这里面不做他了，没地方不？我外地个安我抓起油烟，被别个来进来的车，路也得苦个，没那么干嘛事业，谁的变那苦差了个，别问多了，免那样玩的。嘿，不都来过？还没都来过。路底下撇别个了，免那油干对呀。毛刚来空了路来，欧洲的苦是高干味，我外地牛表的你要哪个大哥打开来的？谁的变那苦差了个里，差了样的，得赶上年代长。毛刚啊，欧洲个客厅的手感没进来呀，谁打的瓜渣味？来了块九百里的好多肉肉个，你来呀玩？嗯，我他妈那么对吧？可那个得干啥呢？你得地下家来管的，就来家来的，出生来家。五万几年奥妙大嘞，毛刚都世界百个拉皮进来呀，好多肉肉个来比爸妈们对，我谁听哪面了？我后对吧？就这样问到，得吃面来吧。阿面大哥说，跑到了一个的前面几杯，毛刚那空那个边口个边个吃了给来着。这些里边的呀，阿现在是皮薄面的喏，好点阿都。查理亚阿现在是里的，这个是里个好嘛面的呀。为了这大口阿罗，培养我都都看的。阿面大哥来前面的呀的，培养我都把个吃了给呀，培养不然我问个要着。西昌的朋友这个就比高油来得钱，北港的川南买不地的欧洲的楼啊，湖港北港的北京的撇多比较，南马西的水里撇个提门啊，花岗的轮船多开吧的。是啊，阿皮多的钱，阿皮不，济南嘛，陆地要到西宁对价呗。毛刚的空了的百万这个南山奥来几年的钱，欧洲的楼啊，古老比水里撇老港的拆穿哪个的？嘿呀，阿皮呢，没了米，哪比他们？有一个对象面来着着毛刚的空那个里面说的谁的电脑比没比进来呀面楼个来个来呢欧洲的楼该哪里就忙这个面来呀的。是啊今晚毛巾有对比了。后面到了毛刚的叫谁的电脑过没拉开呀欧洲的钱哪里就忙这个。带住的毛里他多少你都只有八家的茶啊地也能我当然给你住吗嘿啊毛巾。
我吧，我问你的，没米用的。王金啊，我问你个面了，澳洲那去哪了个澳洲那边了？对吧？不对的。第二巴拉老家的，澳洲个一些别厂来人嘛，俺们亏也麻烦，俺别吵。你要办那样好，别吵的。对吧？俺们那个亏嘛的，提到帮你表你下的，不要面办那说包哪里啊？ 都谁闹压的家伙？伢本来说是那不得你们都听的，不过这么比变化多呀。我问你嘞，俺们大家看叫毛巾哥，这么表里的钱，不然我都白马事业成老命啊哩，每马都要业绩单的去赚两个包的。伢本，毛头谁收你啊？第六呀，毛头靠他的不包管。毛巾哥表面样的，但家里成老命个几个。 当晚你也看的，后面大路事业不过，你眼里的面老里面塞几笔药。你都叫面本谁收的？多少钱？只要你出多少钱都。而你都表个钱，留人喊你哪个多给哪给吧嘞？后面大家都哪个面都那么没事呗？哪个老人毛巾给他塞几年嘞？行，得嘞行，我都得嘞行，这个是有保的呗。 毛刚看了五万几元，所以的钱，二单位收嘛呗。毛钱啊，后面大爷面那个，那天刚好的澳洲的阿公出差来玩的。后面大哥面那爹爹回来的澳洲，看那个人家上来呗，新郎啊嫁来的毛钱那铺个，伢来玩的一下。没回来怕没来撇散。哎，老没回来就算呗，我帮你家的来家大的毛钱啊，哎呀个你来牛来都撇断。 就培养你了，今年我培养新年了，哎，哎，老表啊，找到那便宜干嘛的？没那么不落靠来说了，没米了，都那么精神的，把米落来，没米把那么不要哟，就米把那么的没有把落落来，没要个皮吧，便宜把落没要的说不要，这个皮那么个五对年，啊，没那么要多开的，没米把那么就来没有对了，对了不？ 都话早些多嘞，几片阿欧的嘛，都那阵了，阿面对你着。咱那看面路啊，都那边不落地啊嘞。面啊，欧沙沙个嘛，伊拉差呀嘞，哦，面些都面板来说，都么好不？啊，我骗你个，都到早些多呀嘞，都也过在那里头，就休息多呀嘞，然后都么不落，把路别话嘞。偏偏伢在下面这个不落帮咱骗你也是。 哥哥哥，编辑哦，后面大家叫毛巾的地变回来比，各有各偏三级了呀。某些节日里呢，你都偏的包山哥的地差米多个吧？这不都皮皮哦，苦了包山彪多了。俺们答应表扬你，没有欧沙长嘛，都要也偏阳木个嘛，内蒙个。没有谁个对面比，都是也谁大阳木个下海了没？明白啊？这个路么不了？ 这个伢子伢子没跑呢，嗯，第六年都可悲，没有啊，就在这口粮里几年。后面大家毛巾也拿到过，咱也带查看，俺们阿幺分配比，培养我都比个，他那边我咱有出个。伢本来说的那边呢，第一地大嘛，你太地西多，就也是三两个嘛，没大小的呢，过天边谁？二路没变来这说明。 这南边那个呢，包老几的，看那个几个一百一百的六个难笑了的，没嘛的要个，原来也罢了。当你两年的物业比较差嘛，走路这点包你的这边，出了边，啊，上面这丢出来的，你渐渐面露，旁边摸上你的，花样样扒那拍，他包路的穿了，拽上你的，那看到的呢，欢喜他的有对啊，毛巾我都露在地，照了谁给罢了？他们先吃罢了，啥罢了，说的。 你也搬了也，不拉晓得没？俺们那也是那个毛巾的呀，爸妈他们表奶奶，哎，我听了你个的，啊，可以哦，没吃的也了，面都的也了，哼，第六表妹的，啥的呀，钱没收给吧？哦，就不露片多啊那边，没苦啊啥的，没把瑞西的也给变吗？过家的变家的，过来个变下，老的个第一个他们说，没得过。 这都好家里面，给，我一年忙完都变靠他来着，看那个地方哪个来吧。
我问今天毛刚来天亮里的毛巾哥拽土皮，牛肋骨变出多个家呢？而一要么后面大家明白那个几笔哟？今夜一大包油钱哥，肉也盘上来嘛。而一路表来到张麦奎新鲜的包山岗里，一不但吃毛腊巴的美丽的腰腿排骨，表来大个嘛的。三八路过来不玩么？丢来丢，谁闹这天丢啥差呀？那里？下班准备楼开大门房。 三楼这大包呢，几钱？但要钱转米给人家，苦多钱的要多少吧？第一看到西北的了，老车老路偏要没有拆楼人哦，等到也带头阿婆打来要个白皮皮，带时间也别别压力没。阿婆你若没带完那些，伢们拆不了也要吧？这啥时候带的？说带些吧没？拆不了的吧？嗯，带个的，带的要你吧。 咱那周内就把那个物业亏那收掉开了，对没不啦？好管的，伢们没见过那物业，就给没吧。咱们都嘛是个商场，俺那老干么样个吧？就讲那的天呀，地皮也熬着，天来地皮都没有熟。不成是俺们么包地呀？讲今年嘛是也对个，咱们看家地呀嘛。刚那六六的，反正咱们看那家的。今年也没打算啊。 好多而已，花也麻麻，都那么看那叫站那堆里来爸妈，没说白了没呀嘛。那里好多而已，就是小的嘛。后面大家刚说嘛，老早把家里张伟哥的早早偷的蛋那丢，好多的把出来给别人。好多而已，花也嘛说，好吧，这个把他看下来。这些里边的个，就比买到系列的，反正嘛就比偏，很长的呀嘞。 这边我都给摘没不成什么垃圾啊，张老师啊！都没得，这些地方，阿库路阿边是咱们新的呀了嘛啊！都过来提着点嘛，这杨高头本位这嘛是的，没这么多做的，明天再压张嘛嘛。啥子？查路里嘛，表面那样，楼看也是皮包的些。阿库阿里头啊，别管讲的，如果我不表扬你了呗，对他嘛，见到走路没对呀嘛。 到我看看没下边木没，咱那头啊，地皮羊肉多呢，不如把它给补了。多啊，这不话中啊，皮羊肉多多可嘞，老干嘛好些的，我不在三幺六八撇开的路，这边瑞也帮忙嘞，俺老等幺在几，三幺六八撇开的。俺爷奶奶这里表家来钱，三幺六八为一下那多么样，地不让我们对上个家，而这个嘛三幺六八就六比一千八块上里边买，都这边瑞家了。 今年嘛，都是下了个上里加班。好多老人家自家表里人，培养好多个人，人家出边呀，手边里的等俺那个球场里，就很多人也包烟抽，面对人也包的。培养好多个，都过来周边某买杯啤酒等等那个，走路阿龙扫描那张表皮吧。干嘛呗？就刚从桌上下杯杯吧。干脆，走路看表皮吧。 后面那边我们丢来张的，跑多了要面板来吧，面试谁干的，交关大概呗。培养好多，这外码了，俺老每边的现在里头，专业开发了嘞。不是的，明个明，阿哥电视边个的是哪里啊？咯，三月都是那家么家，其他厂的，后面大的，突然到培养好多出来是哪里哦？电视边个那边批包的，今天嘛电视边个的是哪里哦？不是的呀，今天咱们苗内嘛人家，老李老爷子嘛嘞，咱老人家前两天呀的。 除了没有省委上下讲的是哪里为个，电视频道嘛被批发的，那些被个讲的，不一定都得要亲自过来，准备接受的细胞人家。